หกซื่อๆ นี่บ่ แม่น มา 3,500 โอ้ กำลังใหญ่พอดี โอ้ย บ่ได้พ้อโดนเลยเนาะ ครับ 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 ไปนี่ล่ะ เอาไปพี่น้องนะครับ นี่ก็ถ่ายคลิปล่ะ ผมมีโอกาสนะครับ ผมเอางัวเขามาขาย ผมก็จะถ่ายพี่ให้น้องได้รับชมนะครับ ราคาวัวนะครับนะ นี่คือบรรยากาศอยู่ท้ายตลาดแล้วครับนะ ขอบคุณที่เขามารับชม โอ้ย นี่ถ่ายคลิปแล้วล่ะ เดี๋ยวมีโอกาสเดี๋ยวสิมาให้ใหม่ คันได้งัวมาขายก็จะเข้านะครับนะ มากับอ้าย ขึ้นบายบาย ซื้องัวแพงโพด นี่คือซื้องัวแพงที่สุดแล้ว สำหรับเท่าที่ผมฮู้จักมา ให้ราคาดีนะครับนี่ ไอ้หนึ่งนี่ ผมเบิ่งแล้ว ให้ราคาดีที่สุดนะครับ เวลาซื้อเข้าตลาดนะ อันนี้พี่น้องขอบคุณหลายๆ สวัสดีครับ เวียดนามให้ 20,000 150 นะครับ ให้ 20,000 ยาวดีครับ แล้วผมก็พยายามถ่ายพี่น้องเยอะที่สุดนะครับ เดี๋ยวผมก็ได้ออกเมือแล้ว เพราะว่าหมดแล้ว ได้งัวผู้มาสองตัว งัวอ้วนซื้อขึ้นรถบ่ได้พี่น้องนะ ได้ 20,000 20,000 พัน ยาวอยู่งัวแม่นี่ ยาว เฮ้ย บ่แล้วอยู่พี่น้อง ค่อยพูดค่อยจากันอยู่ โอ้โหแหละ อยากได้ 15,000 ให้ 13,500 14,000 เลยบ่ โอ้ ให้ 14,000 โอ้ แดด แดด พี่น้อง ขอโทษ ขออภัย เดี๋ยว 147 48 ต้อง โอ้ ให้ 14,000 หูถึงปากก็ดิ โครงสร้างใหญ่เลยพี่น้อง งัวลูกกระทบ โอ้ งัว 14,000 คือตัวใหญ่แท้ 14,000 เวียดนามให้ โอ้ ตัวใหญ่ครับ งัว 14,000 เวียดให้เท่าไหร่ โอ้ รถจะปาดละพอหนูวะ 155 นี่เบิ่งท้าย แล้วเบิ่งเวียดสิให้เท่าไหร่นะครับเด้อ โอ้ย เสื้อแดงๆ ครับ สิฮอด 30,000 บ่นะครับ โอ้ย ขึ้นเละแท้ ฮอดบ่ บ่ฮู้ ของไผล่ะมัน พุ้น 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 ต่ออยู่พุ้น พุ้น พุ้น หัวเขียวน่ะ 4,000 34,000 เดี๋ยว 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 4,000 มันก็หลัก บ่แม่นงัวสองนี่ สองอยู่บ่อ้ายบ่ สองบ่ 24,000 34,000 เขาก็ขายแล้วเนาะ เอ๊ะ หลักสองบ่ เอาที่หาเราได้บ่ สองถุง สอง บ่ฮอด บ่แม่นงัวสามหรอกเนาะ 24,000 พี่น้อง เอ้า คุยกันก็ขายแล้วอยู่ 155 เกือบ 160 ผมก็ว่าอยู่ ผมถ่าย 30,000 มันสองสามตัวอาทิตย์เหมือน โอ้ มันก็สิซ้ำตัว 24,500 ละ อาทิตย์ก่อน ผมถ่ายไป 24,000 พี่น้องเวียดนามให้เด้อ ประมาณ เดี๋ยวเวียดซื้อตัวใด เดี๋ยวสิพาชมพาเบิ่ง บรรยากาศนะครับ ซื้อขาย 22,500 โอ้ ตัวเมีย โอ้ ยังซื้ออยู่นะครับ แต่ตามข่าวว่าซื้อนัดนี้เป็นนัดสุดท้ายนะครับ สำหรับตัวเมียนะครับ เพราะว่ายังข้ามออก ข้ามบ่ได้นะครับ เพราะว่าตัวเมีย บ่ ไว้ขายใส่กัน กะเป็นข่าวลือข่าวแว่วๆ นะครับนะ หนาหู ขายอีนั่นบ่ งัวตัวเมียนะครับ ออกนอกประเทศบ่ได้ ก็ติดตามข่าวต่อไปนะครับ แต่เพิ่นก็ยังซื้ออยู่ ซื้อมันก็ฝากไว้ได้นะครับนะ ซื้อแล้วก็ฝากไว้ ฝากไว้ได้นะครับ ตัวนี้ 22,500 นะครับ นี่ อุ้ย ยอยอยอ 22,500 นะครับ เดี๋ยวจะให้เบิ่งท้าย สูง 145 นะครับ ได้นะ เดี๋ยวพี่น้อง เดี๋ยวให้น้องเพิ่นผูกก่อน อย่ามันตื่นนะครับนะ พี่น้องก็กดข้ามได้ อย่ามันตื่น เดี๋ยวสิให้เบิ่งท้ายนิดนึง ยอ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  ครึ้มๆ นะครับ แล้วมีเมฆนะ แต่แห้งอยู่ แห้งอยู่ ครึ้มๆ โอ้ เบิ่งพ่อใหญ่แล้วสนใจงัวผูก โอ้ เพิ่นไล่เบิ่งขาแข้งมัน เบิ่งสิฮอดสามบ่ แป๊บหนึ่งเด้อพี่น้อง เพราะว่าต้องให้เพิ่นคุยกันก่อน เพิ่นซื้อขายกันก่อนนะครับ ก็จะบ่ได้รบกวนเพิ่น พี่น้องก็กดข้ามได้นะครับเด้อ กดข้ามได้ เดี๋ยวผมจะขึ้นเป็นตัวหนังสือให้ ได้ยินว่า 4,000 โอ้ย คันสี่ขึ้นหลักสาม แป๊บหนึ่งเด้อพี่น้องเด้อ ผมก็ขาดโรงเรียนไปอาทิตย์สองอาทิตย์ หายเลยพี่น้อง มันขายบ่ได้ลูกเอ้ย ขาดทุนเจ้าให้น่ะ ม่วนไปหน่อยๆ เนาะ ซื้อมาให้ใช้ 5,500 หลักได้อ้าย สอง โอ้ บ่ฮอดสามตัวนี้ ให้ 25,500